그날 밤 그의 손이 내 손등을 덮었을 때 나는 직감했습니다. 이 순간이 내 인생을 완전히 바꾸리라는 것을 말입니다. 나는 단순히 고용인이었습니다. 매일 같은 부엌에서 설거지를 하고 정해진 시간에 잠자리에 드는 누구의 관심도 받지 못하는 조용한 사람일 뿐이었습니다. 그런데 그날 밤 회장님의 손바닥이 내 피부 위를 스쳤습니다. 향기로운 와인보다 짙었던 숨결, 손등에서 심장까지 퍼져나가던 뜨거운 감각, 그리고 그 후 이어진 아무에게도 말할 수 없었던 은밀한 밤들. 오늘 저는 제 인생의 황혼에서 만난 가장 뜨겁고 가장 위태로운 사랑 이야기를 들려드리겠습니다. 그리고 말씀드립니다. 이 사랑은 단 한 번도 후회하지 않았습니다. 강남의 고급 주택. 그 집의 부엌은 언제나 깨끗했습니다. 나는 그날도 어김없이 설거지를 마치고 행주로 손을 닦고 있었습니다. 그때였습니다. 뒤에서 낮게 울리는 목소리가 나를 불렀습니다. 은주 씨, 오늘 와인 한 잔 어떻습니까? 처음이었습니다. 2년 동안 이 집에서 일하며 단 한 번도 주인과 같은 테이블에 앉은 적이 없었습니다. 순간 당황했지만 그의 목소리에는 평소와는 다른 외로움이 묻어 있었습니다. 간접 조명 아래 투명한 잔 2개가 놓였습니다. 와인이 잔에 부어지는 소리, 붉은 물결이 잔 속에서 일렁이는 모습. 나는 그 작은 파문에 홀린 듯 자리에 앉았습니다. 마주 앉은 거리는 손을 뻗으면 닿을 만큼 가까웠습니다. 그러나 그 거리는 이상하게도 멀게 느껴졌습니다. 그는 갑자기 물었습니다. 은주 씨, 언제부터 혼자셨습니까? 나는 망설이다가 조용히 대답했습니다. 남편이 떠난 지 벌써 8년이 되었습니다. 내 목소리는 점점 작아졌습니다. 왜냐하면 고용인으로서 주인에게 이런 사적인 이야기를 하는 것이 맞는지 알 수 없었기 때문입니다. 그는 고개를 끄덕였습니다. 저도 마찬가지입니다. 아내가 떠난 지 5년이 되었지요. 딸은 미국에 있고 이 집은 늘 조용합니다. 그의 말에 담긴 고독이 내 마음을 파고들었습니다. 성공한 사업가라는 화려한 겉모습 뒤에 감춰진 깊은 쓸쓸함이 보였습니다. 와인을 한 모금 넘기는 순간 그는 잔을 내려놓았습니다. 그리고 조심스럽게 손을 뻗어 내 손등에 올렸습니다. 따뜻했습니다. 그 온기가 손등에서 팔목으로, 팔목에서 어깨로, 그리고 내 심장까지 퍼져나갔습니다. 나는 숨을 삼키며 그 손길을 느꼈습니다. 뿌리칠 수 없었습니다. 아니, 뿌리치고 싶지 않았습니다. 다음 날도 저녁이 되자 그는 부엌에 머물렀습니다. 내가 설거지를 마치기도 전에 와인 2잔이 준비되어 있었습니다. 그는 내게 물었습니다. 어제 와인은 괜찮았습니까? 나는 얼굴이 뜨거워지며 대답했습니다. 네, 오랜만에 편하게 이야기해서 좋았습니다. 그날 우리는 드라마 이야기, 딸 이야기, 건강 이야기까지 나누었습니다. 마치 오래된 친구처럼 혹은 부부처럼. 대화 도중 그의 손이 다시 내 손등에 내려앉았습니다. 이번에는 어제보다 더 자연스러웠습니다. 그의 엄지가 손등 위를 천천히 쓰다듬자 내 피부는 작은 떨림으로 반응했습니다. 나는 심장이 빨리 뛰는 것을 숨길 수 없었습니다. 그 떨림은 분명 내가 살아있다는 증거였습니다. 그날 밤 그는 내 뒤에 서서 조용히 말했습니다. 요즘 얼굴이 피곤해 보입니다. 그리고 그의 손이 내 어깨 위에 내려왔습니다. 무게를 실지 않았지만 그 존재감만으로도 등골이 따뜻해졌습니다. 엄지가 내 어깨뼈 선을 따라 천천히 움직였습니다. 마치 굳은 마음을 풀어내듯 부드럽게 결을 따라 흘렀습니다. 나는 눈을 감았습니다. 그리고 속으로 고백했습니다. 이렇게 위로받는 것이 이렇게 좋은 것이었구나. 그날 그는 부엌이 아닌 거실을 제안했습니다. 소파에 앉자 무릎이 거의 닿을 만큼 가까웠습니다. 그는 눈을 바라보며 말했습니다. 저는 요즘 매일 밤 생각합니다. 내일도 은주 씨를 볼 수 있을까 하고. 내 심장이 크게 요동쳤습니다. 나는 조심스럽게 대답했습니다. 저도 회장님이 좋습니다. 그의 손이 내 볼을 감싸고 입술이 천천히 다가왔습니다. 부드럽고 따뜻한 입맞춤이 내 입술 위에 내려앉았습니다. 짧았지만 그 순간 내 온몸은 살아있음을 느꼈습니다. 우리는 천천히 방으로 걸었습니다. 발자국마다 멈추고 서로를 확인하며 다시 걸었습니다.
그의 품에 안겼을 때 오랜만에 느껴보는 안전함이 온몸을 감쌌습니다. 그는 여러 번 물었습니다. 괜찮습니까? 불편하지 않습니까? 나는 고개를 저었습니다. 괜찮습니다. 오히려 좋습니다. 그날 밤 우리는 3번이나 서로를 꼭 안았습니다. 조심스럽게, 간절하게, 그리고 진심으로. 며칠 뒤 딸아이가 불쑥 찾아왔습니다. 그녀는 나를 바라보며 말했습니다. 엄마 요즘 달라졌어. 혹시 회장님과 무슨 일 있는 거야? 나는 대답하지 못했습니다. 그러자 딸아이가 눈물을 글썽이며 말했습니다. 엄마가 상처받을까봐 무서워. 제발 정신 차려. 그 말은 내 마음을 무겁게 짓눌렀습니다. 그러나 동시에 내가 단순히 엄마로만 살아서는 안 된다는 것도 깨달았습니다. 그날 밤 회장님은 내 앞에 무릎을 꿇었습니다. 은주 씨, 숨어서 만나고 싶지 않습니다. 저와 결혼해 주십시오. 나는 눈물이 솟구쳤습니다. 그의 눈빛은 진심이었습니다. 좋습니다. 저도 회장님과 함께하고 싶습니다. 며칠 뒤 우리는 작은 창고에서 혼인신고를 마쳤습니다. 내 손가락에 끼워진 소박한 반지 하나. 그는 미소를 지으며 낮게 불렀습니다. 여보, 그 호칭은 내 이름보다 따뜻했습니다. 나는 얼굴이 붉어졌지만 그 순간만큼은 세상 누구보다 행복했습니다. 딸아이는 결국 우리를 받아들였습니다. 식탁에 앉아 3사람이 함께 식사하던 그날, 그녀는 조용히 말했습니다. 엄마도 행복할 권리가 있어. 나는 눈물을 삼켰습니다. 그의 손이 내 손등을 덮었습니다. 처음 그날처럼. 그러나 이제는 가족이 된 온기로. 비가 내리는 저녁 거실의 조명이 한 톤 더 낮아졌습니다. 유리창을 타고 내려오는 빗물의 경계가 자꾸 흩어지는 것을 보며 내 마음속 경계도 흐려지고 있음을 느꼈습니다. 테이블 위에는 와인잔 2개가 나란히 앉아 있었고 붉은 표면은 빗방울 소리에 맞춰 미세하게 떨리는 것처럼 보였습니다. 그가 조용히 내 옆으로 와 앉았습니다. 소파 쿠션이 살짝 내려앉는 감각이 엉덩이와 허벅지를 통해 전해졌습니다. 그가 말하지 않아도 아는 온기가 있었습니다. 어제와 오늘을 구분하지 않는, 다만 함께 앉아 있는 것만으로 충분하다는 종류의 온기였습니다. 비 오는 날은 유리창이 음악 같습니다라고 제가 먼저 말했습니다. 그가 고개를 끄덕이며 내 손등을 따라 엄지로 둥근 궤적을 그렸습니다. 그 둥근 궤적이 마치 레코드의 홈처럼 느껴졌습니다. 바늘이 천천히 지나가며 소리를 길어 올리는 듯 했습니다. 그의 어깨가 내 어깨에 살짝 닿았습니다. 닿고 떨어지는 그 짧은 순간에도 미세한 열의 진폭이 보였고 저는 숨을 한 번 더 들이마셨습니다. 빗소리가 더 커졌습니다. 거실과 부엌 사이 문틀이 그 소리를 프레임에 담아 우리 앞으로 조용히 밀어주고 있었습니다. 그가 제 쪽으로 조금 더 기울었습니다. 광대 아래 볼 자락에 그의 숨결이 아주 얕게 떨어졌습니다. 저는 눈을 감고 가만히 방향을 맞췄습니다. 입술이 닿기 직전에 그 짧은 공백이 참 길게 느껴졌습니다. 기다림이 이렇게 달콤할 수 있음을 저는 그 밤 처음 알았습니다. 입술이 닿았습니다. 비에 젖은 공기의 향과 와인의 남은 잔향이 겹쳐 입술 표면에서 느린 파문을 만들었습니다. 그의 아랫입술은 따뜻했고 윗입술은 부드러웠습니다. 저는 아주 천천히 호흡을 나눴습니다. 입맞춤이 길어지지도 짧아지지도 않게 서로의 속도를 확인하는 정도로만 이어갔습니다. 입술이 떨어지자 그가 이마를 제 이마에 가볍게 기댔습니다. 이마와 이마가 닿을 때 느껴지는 미세한 체온은 생각보다 넓게 퍼져갔습니다. 이마는 마음의 창문 같은 곳이라고 그날 저는 이해했습니다. 괜찮습니까? 라고 그가 속삭였습니다. 네, 아주요라고 저는 대답했습니다. 빗소리와 함께 방 안의 공기가 그 대답을 오래 붙잡고 있었습니다. 잠시 불을 낮춘 부엌은 별이 없는 골목처럼 고요했습니다. 발바닥에 닿는 타일의 차가움이 몸의 열을 다독이는 느낌이었습니다. 그가 뒤에서 다가와 의자 하나를 반쯤 빼주었습니다. 등받이에 등을 붙이고 앉자 허리와 어깨에 쌓여있던 하루의 무게가 아주 얇게 흩어졌습니다. 그는 주전자에서 뜨거운 물을 따라 허브티를 건넸습니다. 손잡이가 전해주는 따뜻함이 손가락 관절까지 스며들었습니다.
컵을 두 손으로 감싸 쥐자 체온과 온기가 서로를 닮아갔습니다. 그가 내 앞에 서서 무릎을 반쯤 굽히고 눈높이를 맞췄습니다. 그 자세가 낯설지 않게 느껴졌습니다. 낯설은 멀어지지 않고 익숙함으로 들어오는 문일 뿐이라는 것을 저는 그 순간 이해했습니다. 그가 미소 지으며 제 뺨에 머리카락 한 올을 정리해 주었습니다. 머리카락이 귓불을 스치고 지나간 감각이 얇고 길게 남았습니다. 저는 무의식 중에 목을 아주 조금 내렸습니다. 노출이 아니라 신뢰의 몸짓이었습니다. 그가 손가락으로 귓불 아래를 살짝 눌렀습니다. 거기는 생각보다 민감했고 저는 숨을 조심히 들이마셨습니다. 제가 놀라지 않도록 그는 바로 멈추어 가볍게 웃었습니다. 웃음은 조심스러운 불빛처럼 퍼져 차의 김과 함께 공중에 얇은 막을 만들었습니다. 여기까지가 좋습니다라고 제가 먼저 속삭였습니다. 그는 고개를 끄덕이며 제 손을 감싸 쥐었습니다. 감싸 쥔 손 사이로 전해지는 박동이 서로의 시간을 맞추어 주었습니다. 우리는 말없이 오래 앉아 있었습니다. 정적 속에서도 많은 문장이 흘렀습니다. 그 문장들은 모두 온기라는 같은 단어로 마침표를 찍었습니다. 그가 서재에서 오래된 레코드를 꺼내어 턴테이블 위에 올렸습니다. 침이 내려가는 소리와 함께 곡이 시작되었습니다. 그는 손을 내밀어 저를 가운데로 이끌었습니다. 우리는 아주 작은 동선으로 춤을 췄습니다. 발끝이 카펫의 결을 기억하는 동안 손등과 손바닥은 서로의 미세한 떨림을 배웠습니다. 리듬은 느렸고 느림이 음악이 되었습니다. 그의 손이 내 허리선에 닿을 듯 말 듯 머물렀습니다. 닿지 않은 손에도 온기가 있었습니다. 닿지 않음의 예의가 제게는 더 큰 접촉이었습니다. 저는 허리를 아주 조금 앞으로 내밀었습니다. 허락은 말보다 먼저 몸으로 번역되었습니다. 그가 제 이마에 아주 짧게 입을 맞췄습니다. 이마를 지나간 온기가 머리카락 뿌리로 번져 두피에 잔잔한 전율을 만들었습니다. 저는 눈을 감고 그의 어깨에 머리를 살짝 기대었습니다. 어깨의 단단함과 셔츠의 차분한 감촉이 귓불에 닿는 순간 제 호흡은 그 박자에 맞춰 느려졌습니다. 느린 춤은 오래 이어지지 않았습니다. 오래일 필요가 없었습니다. 한 곡이 끝나고 바늘이 원점으로 돌아오듯 우리는 같은 자리로 조용히 돌아섰습니다. 그러나 마음의 좌표는 조금 달라져 있었습니다. 이제 이 집은 그의 집이 아니라 우리의 집이었습니다. 그는 자리를 비울 때가 있었습니다. 그럴 때마다 저는 짧은 편지를 써 서랍 첫 칸에 넣었습니다. 편지는 길지 않았습니다. 그날의 공기, 유리잔의 온도, 그의 미소의 각도 같은 것을 기록했습니다. 오늘 유리창의 빛은 둥글었습니다라고 적었습니다. 당신이 내 이름을 부를 때 모서리 같은 것이 둥글게 말렸습니다라고 적었습니다. 글자를 쓰는 동안 펜 끝이 종이에 남긴 잔열이 손가락으로 되돌아왔습니다. 그 잔열이 식어갈 때쯤 마음속 갈증도 얕아졌습니다. 그가 돌아오면 서랍을 열고 편지들을 조용히 읽었습니다. 그는 마지막 문장 위에 손가락을 올리고 눈을 감는 버릇이 있었습니다. 읽는다는 행위가 눈뿐 아니라 손끝으로도 가능하다는 것을 그는 알고 있었습니다. 그 손끝이 내 문장을 만지는 광경을 보며 저는 말없이 행복해졌습니다. 우리는 차를 타고 바다로 갔습니다. 모래는 아직 차가웠고 바람은 두꺼운 스웨터 사이를 헤집고 들어왔습니다. 바람은 거칠었지만 이상하게도 불어나지 않았습니다. 바람이 우리를 껴안는 법을 알고 있었습니다. 그가 내 목도리를 한 번 더 감아주었습니다. 목을 둥글게 감싸는 천의 감촉이 마음까지 따뜻하게 묶었습니다. 저는 그의 코트를 잡아당겨 가까이 섰습니다. 코트의 울결이 손끝에서 살아 움직이는 것 같았습니다. 우리는 모래 위에 나란히 앉아 파도를 바라보았습니다. 파도는 다가와 부서지고 물러났습니다. 그 반복이 지루하지 않았습니다. 가까이 왔다가 부드럽게 떠나는 일은 우리에게도 필요한 호흡이었습니다. 그가 제 손을 감싸 쥐었습니다. 바닷바람에 식어있던 손가락이 그의 손바닥으로 들어가면서 금세 온도를 되찾았습니다. 그의 엄지가 내 약지마디를 아주 짧게 눌렀습니다. 그 눌림이 반지의 자리를 다시 확인해주는 듯 했습니다. 저는 반지가 달그락 소리를 내지 않도록 손가락을 살짝 굽혔습니다. 작은 배려의 각도가 파도보다 깊게 마음으로 들어왔습니다.
도시의 불빛이 멀리서 심장처럼 박동했습니다. 발코니에 나가 저 높고 낮은 빛의 박자를 함께 바라보았습니다. 그가 제 뒤에 서서 양 어깨에 같은 무게로 손을 얹었습니다. 어깨뼈와 쇄골 사이로 온기가 길게 흘렀습니다. 저는 뒤로 아주 조금 기댔습니다. 기댄다는 행위가 얼마나 많은 말을 대신하는지 알게 되었습니다. 그가 고개를 아주 조금 숙여 제 관자놀이 부근에 이마를 가볍게 대었습니다. 이마와 이마 사이로 전해지는 박동이 불빛의 박자와 맞아떨어지는 순간 여기는 우리 둘만의 작고 안전한 세계가 되었습니다. 그가 낮게 속삭였습니다. 여보, 내일도 같은 시간에 와인을 따릅시다. 네, 같은 잔에 같은 자리에 서요라고 제가 대답했습니다. 약속은 거창한 서류보다 이런 작은 문장들로 더 오래 유지된다는 것을 우리는 알아가고 있었습니다. 새벽이었습니다. 창문 틈으로 아주 얇은 빛이 들어와 머리맡에 길게 누웠습니다. 그 빛이 눈꺼풀 가장자리를 부드럽게 간지렸습니다. 저는 천천히 눈을 떴습니다. 그가 옆에 누워 있었습니다. 그는 움직이지 않고 제 얼굴을 조용히 바라보았습니다. 바라보는 눈빛만으로도 피부 표면의 촉각이 깨어났습니다. 저는 웃었습니다. 웃음은 준비된 말보다 먼저 나와 새벽 공기 속으로 맑게 녹아들었습니다. 그가 손가락으로 내 눈꼬리에 잠금을 풀듯이 아주 살짝 만졌습니다. 그 손가락의 패드가 눈가를 지나 광대 아래로 그리고 턱선으로 내려왔습니다. 어느 곳에서도 서두르지 않았고 어느 곳에서도 주저하지 않았습니다. 그 선은 사랑의 필기체처럼 부드러웠습니다. 그가 입술을 가져왔습니다. 이번 입맞춤은 새벽 공기처럼 맑았습니다. 어제의 맛과 오늘의 숨이 겹쳐 아주 천천히 서로의 길을 이어주었습니다. 입술 표면에서 온도가 한 단계씩 올라가며 경계가 흐려졌습니다. 저는 그 흐려짐이 좋았습니다. 그가 멈추었습니다. 멈춤이 배려라는 것을 잘 아는 사람이라서 저는 그가 더 좋았습니다. 저는 아주 짧게 고개를 끄덕였습니다. 허락의 길은 언제나 짧고 그 짧음에 많은 뜻이 담겼습니다. 우리는 다시 한번 전보다 조금 더 깊게 입을 맞추었습니다. 그러나 어디까지나 숨을 나누는 강도로만 이어갔습니다. 우리의 이야기는 숨과 온기로 이어졌습니다. 입술이 떨어지자 그는 제 이마에 입을 살짝 눌렀습니다. 이마에 남은 온기가 두피까지 번져 아침의 첫 문장을 따뜻하게 바꾸었습니다. 새벽의 침묵은 아무것도 요구하지 않았습니다. 그래서 충만했습니다. 점심을 먹고 나서 우리는 거실에서 짧은 낮잠을 청했습니다. 담요의 표면이 살짝 거칠었지만 그 거침은 오히려 안정감을 주었습니다. 저는 그의 어깨에 머리를 얹고 눈을 감았습니다. 감긴 눈 속에서 그의 심장 박동이 담요 너머로 규칙적으로 들려왔습니다. 그 박동의 규칙성에 맞춰 제 호흡도 천천히 정렬되었습니다. 잠들기 직전 그는 담요의 모서리를 제 어깨까지 끌어올려 주었습니다. 모서리의 무게가 어깨를 눌렀고 저는 아무 걱정 없이 그 무게를 기쁘게 받아들였습니다. 잠들기 직전의 사람은 아이와 같다고들 합니다. 그날의 저는 그 말의 뜻을 온전히 알았습니다. 그의 손이 이마에 한 번 더 닿았을 때 저는 완전히 깊은 잠으로 들어갔습니다. 잠 속에서도 그는 내 곁에 있었습니다. 곁은 말보다 먼저 꿈에 도착했습니다. 어느 날 우리는 사소한 문제로 다투었습니다. 약속 시간을 놓친 탓이었습니다. 말의 끝이 조금 날카로워졌습니다. 날카로움은 금방 후회를 데려왔습니다. 거실의 공기가 잠시 차가워졌고 저는 말없이 식탁을 닦았습니다. 수건이 테이블 표면을 지나갈 때마다 광택이 생겼지만 마음 안쪽의 흐린 자국은 그대로였습니다. 그가 조용히 다가와 수건을 받았습니다. 그리고 제 손등을 덮었습니다. 이 집의 모든 시작이 그랬듯 화해도 손등에서부터 시작되었습니다. 그의 엄지가 손등 가운데를 아주 가볍게 눌렀습니다. 눌림이 사과의 모양을 하고 있었습니다. 저는 고개를 끄덕였습니다. 수건의 섬유가 손등과 손바닥 사이에서 부드럽게 뒤섞였습니다. 섬유의 마찰음이 벨벳 같은 화해의 질감을 만들었습니다. 늦어서 미안합니다. 저도 말이 거칠었습니다. 미안합니다. 우리는 그렇게 간단히 풀었습니다.
감정의 실타래는 복잡해 보여도 사실 한 끈만 잡으면 금세 풀리는 법이라는 것을 다시 배웠습니다. 저녁 반지가 유리잔에 살짝 부딪히며 낸 소리가 방 안을 맑게 채웠습니다. 그 소리는 짧았고 짧아서 더 오래 여운이 남았습니다. 나는 손을 들어 반지를 한번 쓰다듬었습니다. 금속의 표면이 체온에 녹아 차갑지 않았습니다. 그는 그 장면을 보고 미소 지었습니다. 여보, 그 반지는 오늘도 잘 어울립니다. 고맙습니다. 당신의 목소리와 함께 있을 때 더 반짝입니다. 우리는 서로의 빛을 칭찬했습니다. 칭찬은 과하지 않았고 그래서 더 깊게 스며들었습니다. 그가 잔을 들어 건배를 제안했습니다. 잔이 맞닿는 소리가 낮게 울렸습니다. 그 소리의 음색이 유난히 부드러워 저는 천천히 웃었습니다. 잔을 내려놓을 때 그의 손가락이 내 손가락을 가볍게 스쳤습니다. 그 스침 하나로도 오늘 하루가 충분하다는 생각이 들었습니다. 밤이 깊었습니다. 우리는 소파에 나란히 앉아 처음 그날처럼 손을 포개었습니다. 그가 물었습니다. 기억합니까? 손등을 처음 덮던 밤을. 네, 그날부터 저는 매일 새로 시작했습니다라고 저는 대답했습니다. 그의 손바닥이 내 손등을 지그시 눌렀습니다. 그 압력은 약속의 무게였습니다. 무겁지 않았고 가볍지도 않았습니다. 내가 평생 견디고 싶은 정도의 무게였습니다. 그가 제 이마에 입을 살짝 얹었습니다. 입술이 떨어지자 저는 그를 바라보고 미소 지었습니다. 미소가 우리 사이를 지나가며 방 안의 공기를 따뜻하게 바꾸었습니다. 오늘도 내일도 모레도 우리는 이 미소를 통해 같은 방향을 볼 수 있으리라 믿었습니다. 창밖의 불빛이 천천히 옅어졌습니다. 우리는 전등 스위치를 내렸습니다. 어둠이 방을 채웠지만 손등 위의 온기는 꺼지지 않았습니다. 그 온기 하나면 우리는 충분했습니다. 그 온기 하나면 매일을 다시 시작할 수 있었습니다. 사람의 마음에는 국경이 많았습니다. 그러나 그 국경들은 손등 위에서 언제든지 사라질 수 있었습니다. 그의 손이 내 손을 덮던 순간들마다 저는 새로운 지도를 얻었습니다. 서로의 숨이 길을 내고 서로의 체온이 길을 넓혔습니다. 그래서 오늘도 저는 그 지도를 펼칩니다. 이야기를 들어주신 여러분 고맙습니다. 혹시 당신의 손등 위에도 누군가의 온기가 내려앉는다면 부디 잠시 그 온기에 기대어 보시길 바랍니다. 서두르지 말고 조급해하지 말고 다만 조용히 머물러 보시길 바랍니다. 머무는 사이에 길이 생깁니다. 머무는 사이에 사랑이 자랍니다. 그리고 저는 말합니다. 여보, 내일도 같은 시간에 와인을 따릅시다라고 말입니다. 그는 미소 지으며 대답합니다. 네, 같은 자리에서 같은 속도로 같은 온기로요라고 말입니다.